পর্যন্ত দেওয়া অর না। কই গেলায়, দিলায় নি আমারে চা? ও বা, আইরাম। আও, কোন সময় কইলা? অত উড়াউড়ি লাগাইছো, মানে চা তো আনবার দিতায় আমারে। হুনো, উড়াউড়ি কেনে কররাম? 1 ঘন্টা লাগাই দেও যদি এক ফুটা চা দিতে, তে আর চা খাইয়া কিতা করতাম? অইছে, চা খাও। আমরার জমিদার সাব কিতা ঘুম থাকি উঠি গেছইন নি? না, হে অখনো ঘুমো। ফুয়াগু মানুষ অইলো না, আর অইতো না। এরে, তুমি অত চিন্তা করিও না, দেখবায় নে, একদিন অইলে ঠিক অইযিবো। না, তার উপরে আর আমার কুনু ভরসা নাই, আমার মনো অর না আর কুনু মানুষ অইবো। এরে, এক কাম করো, আমরার যে বাড়ির কান্দাত যে জাগা কতখান আছে নানি খালি, অখান বেচিলাও, বেচিয়া তারে একটা ব্যবসা বাণিজ্য দিয়া দিলাও, হয়তো ভালা অইযিতে পারে। অউ কিতা কইলায়, হে ব্যবসা করবো? আমার মনো অর না হে ব্যবসা করবো। কেনে করতো না? তুমি যদি সবটা ঠিকঠাক করিয়া দেও, তে হে অবশ্যই পারবো। আর যদিও করে, তে যেগুন ইনকাম করবো, অগুন রাইত মদ খাইয়া আর জুয়া খেলিয়া শেষ করি দিবো। তুমি খালি তারে লইয়া বাজে চিন্তা করো, ভালা কিচ্ছু তুমার মনর ভিতরে আয় না নি। এরে হুনো, ফুয়া যদি ভালা অইতো, তে তারে লইয়া আমার ভালা চিন্তা মাথাত আইলো অনে। বুঝছি, তুমার লগে মাতিয়ার আমি পারতাম নায়। কিলা পারবায়? কিলা পারবায়? হারা জীবন আমার কথা হুনছো নি? আমার কথা না হুনিয়া ফুয়ারে লাই দিয়া দিয়া নষ্ট বানাইলায়। ইতার লাগি তুমি দায়ী। অউ ধরো তুমার ইটা, চা খাইরাম না। ও বেটা পুত, আক্কেল আলী, ও আক্কেল আলী, আক্কেল আলী রে। উঠোস না বেটা, অত বেল পর্যন্ত ঘুমাস কেনে? যাও গো, আর অত সময় তো ঘুমাইলে ফুরাইবো, যাও। ও বেটা পুত, উঠ, আর কত ঘুমাইতে? আম্মা যাও রে গো, আর 2টা ঘন্টা ঘুমাইলাও, তুমি যাও। দেখো, ওটা আর 1 মিনিটও ঘুমাইতে পারতে নায়। উফ, ও, তুমার যন্ত্রণায় বুঝছো নি, ঘুমানি যায় না একটু তা। কিতা কইতা কও? ও বেটা, তোর বাপে চিল্লাইরা, উঠি যা। আচ্ছা, তে যাও, চা রেডি করো গিয়া, আমি উঠতাম, যাও। উফ। চা ও সবটা রেডি আছে রে বাবা। সোনা বাবা, নু পুত, উঠি যা। দিলায় না রে গো ঘুমাইতে। আচ্ছা, তুমি যাও, আমি ফ্রেশ অইয়া আইরাম, যাও। জলদি আইস রে বাবা, আমি বাস আইরাম। দেরি করিস না দেখিস। ক্লান্ত গলা দিলায় ঘুমটা নষ্ট করিয়া। কটাই ভাই নি বা, একটু খাড়াও চাই। কিতা রে ভাই, কুনতা কইতে নি? ওই ভাই, থুড়া দরকার, আমি আরো তুমার বাড়িত যাইতাম আছলাম। কেনে রে মসদ্দর, কিতা এমন দরকার ভাইরে, ক চাই? ভাইরে বা, তুমি তো জানো, আমার এগু ফুড়ি, বয়স বেশি নায়, অবো ইস্কুলো যায়। অউ যাইতে আইতে পথো তুমার ফুয়ায় বুলে আমার ফুড়িগুতারে বড় যন্ত্রণা দেয়। অউ কিতা কছ রে ভাই? ওই কটাই ভাই, ফুড়িয়ে আমারে সব সময় কয়, কিন্তু আমি শরমাইয়া তুমারে কই না। কেনে কইলে না? আরো আগে কইতে আছলে, দেখলেও না আমি কিতা করি তারে। না ভাই, কুন্তা করা লাগতো নায়, তুমি খালি ফুয়াগুতারে বুঝাও, যাতে আমার ফুড়িগুরে আর ডিস্টার্ব না করে। হুন রে ভাই মসদ্দর, ফুয়াগু দুনিয়াত আওয়ার বাদ থাকি যে জ্বালানি শুরু করছিল, আইজ পর্যন্ত আমারে জ্বালার, কিন্তু ফুয়াগুরে মানুষ করতাম পারলাম না, তার কারণে আমি ঘাটে ঘাটে বেইজ্জত অইরাম। কটাই ভাই, কিতা করবায়? ফুয়ারে বুঝাও, বুঝবো নি? না রে ভাই, আর ইগু মানুষ অইতো নায়। তুমার কথা হুনিয়া আমার নিজরউ খারাপ লাগের ভাই। খারাপ লাগারউ কথা রে ভাই, যে মা বাপে বাইচ্চা কাইচ্চারে আদর যত্ন করিয়া বড় করে, বুড়া কালো তারারে যত্ন করা লাগে, আমার বেলা তার উল্টা। আসলে ফুয়ায় অখন বুঝের না, একদিন ঠিকউ বুঝবো। ওই, একদিন বুঝবো, অইলে ই সময় খালি আফসোস করবো, বাবা তুকাইয়া পাইতো নায়। ভাই রে বা, হে রে, মন খারাপ করিও না, আর চিন্তা করিও না, আল্লাহ তো আছইন। না রে ভাই, চিন্তা করতাম কেনে? যা কপালো আছিল তাউ অইবো। আমার লাগি খালি দোয়া করিস। ওই ভাই, বুঝছত নি? দোয়া আছে। ও বা মতই ভাই, আক্কেল আলী ভাই দেখি অখন আইল না। ওবা, ওবা, এমনে হে আইবো নে। কাইল কইয়া গেলা, তাড়াতাড়ি আইবা। 1 ঘন্টাত আইবো আর, অখন আইল না। আচ্ছা রে বা, আর রাগ করিস না। তার টেকা দিয়া তো আমরা মদ খাই ফুর্তি করি, তার উপরে রাগ দেখাইলে অইবো নি? ওই ভাই, ইখান ঠিক কইছো। একটু থুড়া বাড়ছা, আইবো, আইবো, হে আইবো। এই, কিতা বে, তুমরা কিতা করো? না তো, তুমার অপেক্ষা কররাম। মাতিস না রে বা, ইতা পারিবারিক ঝামেলা উপরে পড়ি গেছে, যত ঝামেলা বুঝছত নি? বন্ধু, ইয়ে মানে আনছস নি? আইজ আমরা তিনো বন্ধুয়ে যা মনো চায়, যত ফুটা মনে চায়, যত বোতল মনে চায় খাইমু, বুঝছত নি? টেকার কুনু সমস্যা নাই। ই কিতা কস বন্ধু? ওই দেখ, 1 লাখ টেকার বান্ডিল। হাছাউ টেকা নি বে? এই বেটা, আক্কেল আলীয়ে জীবনে মিছা মাতে না, দেখতে নি? না, না বন্ধু, দেখানি লাগতো নায়, তোর উপরে আমরার বিশ্বাস আছে। উঠ, মাল আনা যাইতাম। চল, উঠ, চল। উঠ বন্ধু, উঠ। আয়। উঠ, মাল আজকে তো কইছস বানাইয়া লইতে। আসসালামু আলাইকুম মসদ্দর ভাই। ওয়ালাইকুম সালাম। কিতা বা মেম্বার বেটা, কিতা খবর? না ভাই, আর কিতা করতাম, অউ তো এক ওয়ার্ডর মানষর সেবা কররাম। ওই, আমরা তুমার কথা মাতি রে বা। কিতা মাতো আমার কথা? না, অউ যে তুমার দাদা, বাপ বাদে তুমি, তুমরা তো সিলসিলা মেম্বারি কররায়, আর জনগণর পাশে সব সময় পাইরাম। মসদ্দর ভাই, দোয়া করিও, সারা জীবন যেন হকলর উপকার করতাম পারি। ওই বা মেম্বার, দোয়া আছে তুমার লাগি। ও বা, শরমাইও না, কুনতা লাগলে কইও। ভাই, আল্লায় আমারে যথেষ্ট পরিমাণে দিছইন রে বা, এর বাদেও যুদি দরকার লাগে, কইমুনে। মসদ্দর ভাই, আমি মেম্বার করি নায়, এমনেও তো তুমার হক আছে আমার উপরে। দোয়া করি, আল্লায় তুমারে আরো বেশি করি দিতা। তে যাইগি অখন। যাও, আল্লার হাওলা। তে যাইগি ভাই, দোয়া করি, আসসালামু আলাইকুম। ওয়ালাইকুম সালাম। খুব ভালা, তার বাপ দাদা যেলা ভালা, এ বেটা অলা ভালা অইছে। হকলর উচিত অলাখান ভালা মানুষ দেখিয়া মেম্বার চেয়ারম্যান নির্বাচন করে। এই, খাইতে? খাইতে? বাহ, ভাই আর একটু খাই দিবে। গুড মাছ মার। হ্যাঁ। এগো তুই। কছাই, ই গাঁওর মালিক কে? কেনে বন্ধু, তুই অইলে আরা গাঁওর মালিক বন্ধু। এই, তুই আমারে তুই কইরে কেনে? জমিদার সাব ক। আমি জমিদার সাব, জমিদার সাব। বন্ধু, তুমি জমিদার অইলে আমি কিতা? তুই তো বেটা আমার সেনাপতি। আর আমি কিতা বন্ধু? তুই এই গাঁওর চুর, বুঝছস নি? এই, চুরি করলে কেনে? এই সেনাপতি। আদেশ করুন জাহাপনা। কছাই, মতই চুররে কিতা শাস্তি দেওয়া যায়? কানো ধরিয়া উঠবস করানো যায়। এই মতই, তুই কানো ধরি উঠ আর ব, ব আর উঠ। মতই, বারে যাও, তুমি আরম্ভ করো, যাও। কিতা আরম্ভ করতাম? উঠো আর ব, কানো ধর, কানো ধর, এই, মাথার, কানো ধর, দেখানো, ব। 100 বার অইছে নি? হ্যাঁ? সুন্দর করে, সুন্দর করে তো, সুন্দর। ব, ব, ব। ও বন্ধু। ব। 100 বার অইছে নি, বন্ধু, 100 বার। এই, তোমরা এটা কিতা করে? হ্যাঁ? এই। শেষ নি বন্ধু? ইগু, ইগু রে। আপনে কে? আপনার পরিচয়টা পেশ করউক্কা, হ্যাঁ? এই, আমারে তুই চিনস নি? আমি মালেক মেম্বার। মালেক মেম্বার, এই বেটা। ই গাঁওর মেম্বার কছ আর চেয়ারম্যান কছ, সব রইল আক্কেল। তুই কিওর মেম্বার রে? জাহাপনা, তাইন অইলা ডুপ্লিকেট মেম্বার। এই, এই, উবারা, আমি রাখলে বুয়া, আমি তোর বাপর গেছে যাইরাম। এই মুহূর্তে যাইরাম। মালেক মেম্বার। এই, চেয়ারম্যান মেম্বার ওটা কে? তাই মালেক ওই, বুঝতো, ওই। তুমি চেয়ারম্যান, তুমি মেম্বার। তুমি কিতা করলায়? ও কটাই ভাই। বাড়িত নি বা, বার অইয়া দেখো রে বা। ও, মেম্বার নি? ও, ভালা আছইন? ও, আলহামদুলিল্লাহ ভালা। তুমি ভালা নি? জি ভাই, আছি ভালা। ভাইরে বা, এখান কথা কইতাম আছলাম। আপনার ফুয়াগু তো একবারে পুরা নষ্ট অই গেল। ভাইরে বা, কিতা কইতাম? আমার ফুয়াগুতায় আমারে জাগায় জাগায় বেইজ্জত করার, মান সম্মান আর কুনতা রইল না। একটু খেয়াল নজর রাখিও, ইতা ঠিক অইযিবো। ভাইরে বা, সহ্যর বাইরে অই গেছে গিয়া। আমি বুঝিয়ার না, ই ফুয়াগু আর ঠিক অইতো নায়। তারপরেও আল্লাহর উপরে ভরসা রাখো রে বা ভাই, ইতা ঠিক অইযিবো। দোয়া করিও রে বা ভাই আমার ফুয়াগুর লাগি, আমি আসলে অতিষ্ঠ অই গেছি। আচ্ছা যাও, ইতা ইতার কাম নায়, আও ঘরো আও, চা খাইয়া যাইবা। না ভাই, এখন যাই গি, আমারও দেরি অই যার। চা খাইতাম, আরো দিন আইলে খাইমু। আচ্ছা, রইল। আচ্ছা। সালাম আলাইকুম। পাইছো নি গো? ফুয়ার বিচার পাইছো নি? ইতা খালি সবতা তোর দায়। তোর কারণে অইছে, আমার ফুয়া নষ্ট অইছে। আমারে শাসনও করবার দে, শাসনটা করবার দে। ওই, খালি চিনা আমার লগে চিল্লানি। আল্লাহ। ও বেটি, কিরে আব্বা? কোচিংও যাইরায়? জি আব্বা। এ রে, একটা কইতাম। আক্কেল আলী কিতা তুমার লগে এখনো লাগালাগি করে নি? না আব্বা, কদিন থাকি তানরে দেখিয়ার না। আইচ্ছা গো মাই, তে রাস্তাঘাট দেখিয়া যাইও। আইচ্ছা আব্বা, তুমি কুনু চিন্তা করিও না। মাই গো, আমি চিন্তা করতাম না, তে কে করতো? তুই ছাড়া আমার কে আছে, কও চাইন? ও আব্বা, যাইগি রে বা, আমার কোচিংর দেরি অই যায়। আইচ্ছা গো মাই, যাও, আল্লাহর হাওলা। রাস্তাঘাট দেখিয়া যাইও। আমি আর ইনো বইয়া কিতা করতাম, একটু গাঁও ঘুরে যাই। আইজ যাউক বাড়ি, আজকে তারে বিদায় করি দিমু বাড়ি থাকি। আর মনো মাঝে আনমু, বাইচ্চা কাইচ্চা আমার অইছে না, আমি নিঃসন্তান, নিঃসন্তান অইয়া থাকমু, কুনু সমস্যা নাই আমার। এ, তুমি অত উত্তেজিত অও কিতার লাগিয়া? তুমি আর মাতিও না, খবরদার কইলামু। আইজ অত অভদ্র অইছে খালি তুমার কারণে। বুঝছি, আমি না হয় মায়া করিয়া তারে লাই দিলাইছি, তুমিও তো কইতায় তুমার এক ফুয়া, অখন খালি আমারে দুষো। ঠিক আছে, অউ এক ফুয়া কইছলাম করি আইজ ইলা অইছে। আইজ আমারে অত পথে পথে বেইজ্জত করা, মানষে মানুষ কয় না আমারে তার কারণে। দেখো চাইন বা সোনা, তুমি কান্দো কেনে? আমি কিতা সাধে কান্দরাম নি? আমারে পথে পথে বেইজ্জত করা। ও নবাবজাদা, অনো খাড়াও চাই। কিতা কইতে জলদি কও, আমার সময় কম। ওই, ওই, অখন তুমার সময় থাকবো কিলা? বন্ধু বান্ধব লইয়া আড্ডা দিরায়, মদ খাইরায় আর জুয়া খেলরায়, ই সময় যত সময় আছে, সময়র কুনু অভাব নাই। খালি আমি ডাকলেউ আমার গেছে সময় নাই তুমার। আমি তুমার ইতা বেকার মাত হুনতাম পারতাম নায়। কিতার লাগি উবা করাইছো অখান কও। তুই রাস্তাঘাটে মদ খাইয়া মাতলামি করস, তোর কারণে রাস্তাঘাটে ফুড়িন্তে আটতো পারে না, কেনে তুই ইতা করস, ক চাই? ও, তুমি আমারে অতা হুনাইবার লাগি উবা করাইছো নি বা? ইতা তো পুরান মাত। না রে পুত, ইতা হুনাইবার দায় নায়। আমি কইতাম চাইরাম, মতই আর ইয়াসিন ইতা বড় বাদ ফুয়াইন, ইতার লগে চলিস না। ইগুইন আমার বন্ধুইন, দরকার অইলে তুমার বাড়ি ছাড়ি দিতাম পারি, অইলে তারারে ছাড়তাম পারতাম নায়। আক্কেল আলী, তুই কিতা মাতরে, বুঝিয়া মাতরে নি? আম্মা, হুদাউ চিল্লাইও না চাই, আমি যা মাতরাম বুঝিয়া মাতরাম, বুঝছো নি? আমার লগে বেশি বেকার বেকার করিও না। কিতা কইতে চাইরে তুই? কিতা কইতে চাইরে? দেখরায় নি, কুনু কথা হুনে নি। নষ্টর একবারে সীমা ছাড়ি দিছে। গুলাম খানর। ও বা, মসুদ ভাই, খাড়াও চাই। কিতা বা মেম্বার বেটা, কুনতা কইতায় না কিতা? ও বা, কটাই ভাইর ফুয়া আক্কেল আলী রে, একবারে নষ্ট অই গেছে তো। ফুয়াগু খুব ভালা আছিল, অইলে খারাপ মানুষর লগে চলিয়া খারাপ অই গেছে। ঠিকউ কইছইন মসুদ ভাই, এর একটা ব্যবস্থা নেওয়া দরকার। ও বা, তুমি তো মেম্বার মানুষ, তুমি ইটার একটা ব্যবস্থা নেও, আর নাইলে ইতায় হারা গাঁওর ফুয়া ফুড়িন্তরে নষ্ট করি লাইবো। ঠিকউ কইছইন মসুদ ভাই, পরে মাতমুনে, অখন যাই গিয়া। আচ্ছা, ইগু লইয়া চিন্তা করিও বা মেম্বার, বুঝছো নি? হায় রে, হায় রে, হায়। আব্বা, রাইত যে টেকা 1 লাখ দিয়া আইলায়, ইগুন পাইলায় কই? বাবা রে, তুই আমার একমাত্র ফুয়া, আমার তো অনেক কিছু নষ্ট করছস তুই। অনে 1 লাখটা টেকা অউ যে পুবর বন্দর জমিন এখান আছিল, অখান আমজদর গেছে বেচিয়া টেকা 1 লাখ আনছি, বেচছি 3 লাখে, 2 লাখ টেকা 2 মাস বাদে দিবো। অউ 1 লাখ টেকা দিছি তোরে, তোর যুদি মনে হয় তে অগুইনতা দিয়া অন্তত পক্ষে তোর জীবনর আলটা ধর। আব্বা, আম্মা, আমি যা করছি, মনে হয় তা ভুল করছি। তুমাতানর দেখিয়ার আলাদা একটা টান আছে আমার লাগিয়া। ও বেটা, তুই যেতা ভুল উল করছস, ইতা আমরা মনো ধররাম না। আমরা চাইরাম তুই তোর ভবিষ্যতর লাগি একটা ব্যবসা ধরিলা। ও পুত, তুই আর বাদ পথে যাইস না। টেকাগুন তারে পুত কামো লাগা। আর তুই যেতার লগে চলস, ইতা বালা না রে পুত। ইতার লগে ছাড়ি দেও রে পুত তুমি। তুমি ঠিকউ কইছো গো আম্মা। আব্বা, টেকাগুন দিয়া আমার বউত বড় উপকার করছো রে আম্মা। উপকার তো করছি, ঠিক আছে। ও বেটা, ইলা মা বাপর সামনে বইন না, ময় মুরব্বির সামনে, ইটা বেয়াদব বই বেটা। মানষে বেয়াদব ভাবিলিবো। এই যে কিছু মানুষ দেখিও টাই টেলিভিশনো পাওর উঠে পা দিলে, ইটা আদবর নায়, ইটা বেয়াদবিত পড়ে। পয়সা 1 লাখ দিয়া রে আব্বা, বড় সুযোগে আমারে একটা গুতা দিলায়। ইটা আদব বেটা, হিকিয়া রাখা বালা। এরে, ও পুত, তে আর ইনো লেট করিও না, এমনে লেট করি ঘুম থাকি উঠছো। তুমি যাওগি টাউনো, তুমার মামুয়ে নু অপেক্ষা করে। হে বাজার হাট করিয়া দিলাইবো দোকানর লাগি, আর দোকানো নিয়া মালগুনি তুলিলিবায়, তুলিয়া কাইল থাকি ব্যবসা শুরু করো, যাও। অয় আব্বা, যাইরাম, ব্যবসা আইজ থাকি শুরু করি দিমু। অয়। এরে, তুমি যে অতটা টেকা তার আতো দিলা, হে বুঝো নি, কুনু কামো লাগাইবো করি? কামো লাগাইবো, কামো লাগাইবো, অত অইরা কইলিবো কিলা? কি জাতর মাত মাতরায়? আয় বন্ধু, কাম লইলিছি আয়। অয়। এ মতই, এই উবা, উবা, উবা। উবা বেটা। বন্ধু, আইজ তো জীবনত আরেক সাকসেস অই গেছি, বুঝছো নি? কাম আরোটা লইলিছি। তুই কিতা কস বন্ধু? টেকা আরো 1 লাখ মারি দিছি। চল, আজকে আর খানির কুনু সমস্যা নাই, যেতা খাইতে চাইবো তা খাওয়াইমু। অয়, অয়। গিরিল খাওয়াইমু বন্ধু, আয়, আয় যাবার লগে। আজকে তো বাদশা বে, আমরা বাদশা আজকে। চল, চল। অয়, অয়, চল। আয়, বন্ধু, বন্ধু আমার খাওয়াইয়ারা। খাওয়াইয়ারা, একটু হইলেও কাম কপালি বন্ধু। ও মেম্বার, মেম্বার, খাড়া অও না। ও মেম্বার, এ রে, খাড়াও রে বা। কিতা বা মসদ্দর ভাই? ও, এক দরকারে তুমারে ডাক মারছি। ও বা মেম্বার, আক্কেল আলীর বাপরে তো কতবারউ কইলাম, কিন্তু বেটায় বেটার ফুয়াগুতারে ঠিকউ করতো পারলো না। ও বা, কটাই ভাই তো মানুষ বালা, কিন্তু তানর ঘরো ই ফুয়া জন্ম নিল কিলা? ওই, আমি তো অউ চিন্তাউ করি, আল্লায় ই কুন খেলা খেলাইলা? ইতারে বা আমরা বুঝার ক্ষমতা নাই। ঠিকউ কইছো। আমিও তার বাপর লগে আরকবার মাতিলাই। ওই, তে তুমি যুদি মনো করো আরকবার কইতাম, তে তুমি কইলিও। কটাই ভাই তো মানুষ বালা, কটাই ভাইর ফুয়া তো, এর লাগি তো আমরার মায়া লাগের। কটাই ভাইর ফুয়া করি তার উপরে মামলা দিরাম না, আর না স্কুলর মাস্টর অকলে কইরা তার উপরে ইভটিজিংর মামলা দিতাম। না রে বা, অখন মামলা উমলা দিও না। কিন্তু তার কারণে নু বা আরো মানুষ নষ্ট অইবো। ইখান ঠিকউ কইছো, তে আরকবারটা দেখিলাই। আচ্ছা, তে আও, অখন বাজারো যাইতাম, তুমার লগে যাইগি। আও। গেঞ্জা খাইলে নি রে মতই। Next, ওই, ওই। বুঝে, line, line, line. এই হে, এই হেনা, এই বুড়া, রাকিব হোসেন। এই, বুড়া, ও, বস না, বস না। আক্কেল আলী ভাই, আমি যাইগি, বাড়িত যাইতাম আমি। হ্যাঁ? কই যাইতায়? বাড়ি? এ মতই, কিতা কইবে? বাড়ি দূরে যাইতো, হ্যাঁ? না, বাড়িত যাইতে দেওয়া অইতো নায়। অয় বন্ধু, বাড়িত যাওয়া দেওয়া যাইতো না। এই ফুরি, তুই বুলে তোর বাপরে কইছত আমি তোরে বিরক্ত করি? না, আমি কিছু কইছি না। তোর বাপ মসদ্দরে নু আমার ফাদার কটাই মিয়ার গেছে গিয়া বিচার দিল, হ্যাঁ? বাইরে বা, আমার যাইতে দেও। না, তোরে যাইতে দিলে না, তুই যাইতে। এই, এই গুলাম বাচ্চাইন, তুরা আমার ফুড়ির লগে লাগস কিতার লাগি? মসদ্দর নি রে। এরে, যা রে আক্কেল আলী, তোরে আমি দেখিয়া দিমু। আগে উড়ি, ও যা। যা, যা। যা রে আক্কেল আলী, তোরে আমি না কেন? আমার পেট ভরে নাই। ঠিক আছে। ও পাগল মন, মন রে, মন কেন এত আয় ভাই, কটাই ভাই, ও কটাই ভাই। এগুরে। ও ভাই, বারো, আমি মসদ্দর। মসদ্দর নি রে? কিতা বিষয়? তোর ফুড়ি লইয়া আমার বাড়িত দেখি। ভাই রে বা, সাধে আইছি না। কিতা রে মসদ্দর? কিতা অইছে? বাইরে একটু খুলিয়া ক চাই। ভাই রে বা, আমার ফুড়িগু কোচিং থাকি আর, আর তুমার ফুয়ায় তার বদমাশ দুই বন্ধুরে লইয়া আমার ফুড়িগুরে পথো আটকাইলিছে। ই কিতা কস বে মসদ্দর? আমি নু তারে টেকা দিয়া টাউনো পাঠাইলাম। দেখো গিয়া, কুন টাউনো গেছে? হে অতারে লইয়া মদ গাঞ্জা খার। মসদ্দর রে, ফুয়াগু মানুষ অইলো না। কটাই ভাই, আমি তুমার কারণে তারে কুন্তা কইরাম না, কিন্তু আর নায়। আর যুদি হে আমার ফুড়ির লগে লাগে, আমি কিন্তু আইনর আশ্রয় নিমু। ঠিকউ রে ভাই, এছাড়া আর কিতা করমু? আমি তো তারে বালা করার চেষ্টা করছিলাম, পারছি না। কটাই ভাই, অউ শেষবার তুমারে জানাইয়া গেলাম। হ্যাঁ? ও ভাই, হুন রে বা। কিতা রে মসদ্দর? বাড়িত বিচার লইয়া আইছো নি ফুড়ি দিয়া? কটাই ভাই, তুমার ফুয়া তুমি সামলাও। আয় গো মাই। দেখলায় নি? আমার সামনে করলো কিতা দেখলায় নি? এই গুলামর বাচ্চা, তুই করছস কিতা? আমার সামনে আমারে বেইজ্জত কর। আব্বা। কিতা অইলো? কিতা অইলো? ইয়াল্লা, ইয়াল্লা, ইয়াল্লা। ও বেটা, তুমার কিতা অইলো বেটা? আব্বা। ইয়াল্লা। আব্বা, আম্মা, আম্মা, আব্বার তো অবস্থা ভালা নায় গো। ইয়াল্লা, ও পুত, মনে অয় তোর বাপে হার্ট অ্যাটাক করিলাইছইন বেটা। তানরে তো ডাক্তারর গেছে লইয়া যাওয়া লাগবো, কিন্তু আমার গেছে কুনু টেকা নাই। ও বেটা, এক কাম কর, তোর বন্ধুর কাছে যা, গিয়া দেখ টেকা পয়সা মিলাইতে পারস নি, জলদি যা রে পুত। আম্মা, তুমি আব্বার গেছে থাকো, আমি যাইরাম আর আইরাম। ওই যাও, তুমি যাও। থাকো তুমি। ও আল্লাহ, কিতা অইলো রে আল্লাহ, ও আল্লাহ। হ্যাঁ? কিতা গো? অ্যাক্টিংটা কেমন অইলো? ভালা লাগছে নি? মতই, মতই। আমার আব্বার শরীর খুব খারাপ করছে রে বা। তুমার গেছে টেকা আছে নি? টেকা? আমার বন্ধু, তুই যেখান থাকি আমারে ম্যানেজ করি দে রে বা। আমার খুব দরকার। আব্বা ভালা অইলে আমি দিলাইমু। আমি কথা দিলাম, দিলাইমু। টেকা তো রে বন্ধু, টেকা তো আমরার গেছে নাই। না রে বন্ধু, খালি। দেখ রে বা। একবারে খালি। কুনু বায় থাকি ম্যানেজ কর রে বা, দেখ রে বা। নাই, নাই। তুই টেকা অইলে অইবো। না রে ভাই, একটা টেকাও নাই রে ভাই আমার কাছে। ও মতই, ও ইয়াসিন, তুমরা আল্লার দোয়াই লাগে রে বা, আমারে থুড়া টেকা দিয়া তুমরা সাহায্য করো। আক্কেল আলী ভাই, আমারে শরম দিস না রে বা ভাই, জানোস তো আমার অবস্থা খুব খারাপ। হ্যাঁ? ও ইয়াসিন, তুই একটা কিচ্ছু কর রে বা। না রে বা ভাই, আমি পয়সা পাইতাম কই? আমার বাড়িত এক কাম আছে রে বা ভাই, আমি যাইরাম গি। আমারও বাড়িত পাক্কা ঝামেলা রে বা ভাই, তে আমিও যাইগি রে ভাই, যাইগি, যাইগি। অউ দেখ, অউ দেখ তোর ফুয়া আইজুল, যেলা কইছি অলা, অলা থাকি, অলা থাকি, খাড়া। কিতা রে আক্কেল আলী, টেকা পাইছস না নি? না গো আম্মা, কুনুগিয়ে আমারে টেকা দিছইন না, কুনুগুর গেছে বুলে টেকা নাই। এখন আমি কিতা করতাম? মতইয়ে দিল না নি বেটা? না আম্মা, তারে কইলাম আমার আব্বা অসুস্থ, আমারে থুড়া টেকা দে, করজ হিসাবে আমি তোরে দিলাইমু। নাই কইয়া গেল গি। আমার ভুল অই গেছে, মারাত্মক ভুল অই গেছে গো আম্মা আমার। আক্কেল আলী, হ্যাঁ? তাহলে তুই তোর ভুল বুঝতে পারছস। আব্বা, তুমি বালা? হ্যাঁ রে, আমি সম্পূর্ণ সুস্থ আছি বেটা। আমি খালি তোরে শিক্ষা দেওয়ার লাগি আজকের ই নাটকটা সাজাইলাম। কেনে আব্বা, অত কঠিন একটা নাটক তুমি কেনে সাজাইলায়? বাবা রে, আইজ তুই দেখ, আমার সারা জীবনকুর আড় মেহনতর টেকা যে বন্ধু বান্ধবর তলে ঢাললে, আজকে অউ বন্ধু বান্ধবর বন্ধুর বাপ বেমার হুনিয়াও যে বন্ধু বান্ধব সাহায্য করা তো দূরর কথা, বেমারর কথা হুনিয়া ভাগলো। আব্বা, আমি আগে বুঝছিলাম না। আইজ তো বুঝলে, এরা তোর অন্তরর বন্ধু নায়, এরা অইলো টেকার বন্ধু। যেদিন তুই বিপদো পড়বে, তখন তারারে কুনু সময় আর পাইতে নায়। খুঁজবে বাবারে, তখন বাবারে আর পাইতে নায় রে মুনা। আব্বা, আমার ভুল অই গেছে। না, না। তুমি তাইলে আমারে মাফ করিয়া দেও। বাবারে, উঠ, উঠ। তুই যে তোর ভুল বুঝতে পারছস, আর কুন্তা লাগে না। আপনারা কিতা বুঝলা? আমার আড়মেন্তর পয়সা বন্ধু বান্ধবর তলে আমার ফুয়ায় নিয়া দিয়া আইলা, কিন্তু বিনিময়ে বাপর বিপদো নাই। আপনে আপনার খানো চিন্তা করউক্কা।